안녕하세요. 일진 보일러 벽난로입니다. 저희 매장에 전시되어 있는 난로 공작소의 다양한 난로들을 소개하고자 합니다. 난로 공작소 난로들의 큰 특징은 모두 내실에 내화벽돌이 둘러져 있는 것입니다. 내화벽돌의 유무로 난로의 열 효율에 큰 차이가 발생합니다. 또한 댐퍼 조절구 없이 무조건 댐퍼가 열려있는 구조로 댐퍼 조절로 인한 역화 현상이 생기지 않습니다. 난로 다리에 있는 공기 조절구를 통해 불의 세기를 조절할 수 있으며 에어 커튼 기능을 하기도 합니다. 옥타브 화목난로의 특징은 내실이 깊어서 크고 긴 나무가 들어간다는 점입니다. 입구가 원형에 가까워서 적당히 토막낸 통나무도 들어가져 불이 오래갑니다. 재바지도 넓고 길어서 청소 주기가 깁니다. 옥타브 화목난로 실제 사용 영상입니다. 불을 피우고 문을 활짝 열어두어도 연기가 밖으로 나오지 않고 위로 빨려 올라가는 것을 보실 수 있습니다. 옥타브 화목난로는 많이 찾으시는 거꾸로 구조로 난로 상단에 공기조절구 및 나무 투입구가 있습니다. Z형 배기 구조로 열 효율을 극대화시켜 대형 평수에서 인기가 좋은 화목난로입니다. 일반 난로들과 달리 원형의 유리창으로 불멍하기 좋은 옥타브 화목난로입니다. 옥타브 Z 화목난로는 옥타브 화목난로와 크기와 내실이 거의 같지만 거꾸로 구조에 의해서 여는 입구가 없으며 그만큼 오븐의 깊이가 긴 특징이 있습니다. 두 개의 모델 모두 40에서 50평대에 설치하는 것이 적합하며 카페, 온실, 공장 등에 추천드리고 있습니다. 실제 태안의 한 펜션 바베큐장에 설치해드린 옥타브 Z 화목난로입니다. 전북 완주에 있는 화원에 설치해드린 옥타브 Z 화목난로입니다. 일반적인 30평대 주택 거실에 많이 설치하는 재즈 콘서트 화목난로입니다. 다른 난로들에 비해 큰 오븐이 특징이며 낮은 밭드와 높은 밭드 두 가지를 기본 증정하고 있습니다. 두 가지 밭으로 고기부터 베이커리까지 다양한 요리를 즐길 수 있어 인기가 좋은 화목난로입니다. 전면에 두 줄로 나눠진 공기 조절구는 유리창 부분과 안쪽 부분의 공기를 조절하는 것으로 공기 조절구를 잘 조절하면 불이 춤추는 듯한 효과를 내어 더욱 멋있는 불멍을 즐기실 수 있습니다. 실제 매장에서도 사용하는 재즈 콘서트 화목난로입니다. 오페라 난로는 재즈 콘서트의 새로운 버전으로 같은 평형대에 추천드리며 오븐이 작아진 대신 나무를 넣는 입구가 커진 것이 특징입니다. 재즈 블루 화목난로는 재즈 콘서트 난로의 대형 버전으로 층고가 높은 복층 주택에 적합하며 대략 40에서 50평대 주택에 추천드립니다.
마지막으로 소형 평수에 적합한 두 난로를 소개해드리겠습니다. 5에서 15평형의 농막에 놓기 좋은 인트로 화목난로입니다. 작은 사이즈로 좁은 공간에 놓기 좋고 다른 난로들과 같이 내열 벽돌이 들어있어 비슷한 크기의 다른 난로들에 비해 열효율이 매우 좋습니다. 고구마 오븐 없이 크기가 작은 난로를 찾는 고객님들이 계셔서 탄생한 신상 난로입니다. 난로가 작기 때문에 우드 트레이가 기본 구성이며 원하시는 경우 난로만 따로 구매 및 설치 가능합니다. 옥타브 미니 화목난로는 기존 난로들에게서 볼 수 없던 밝은 민트 컬러로 인기가 좋습니다. 말 그대로 옥타브 화목난로의 미니 버전으로 15평 미만의 작은 공간에 설치하기 좋은 화목난로입니다. 역시 내열 벽돌이 둘러져 있어 열효율이 좋은 난로입니다. 난로 크기에 비해 넉넉한 고구마 오븐과 온도계가 기본 설치된 옥타브 미니 화목난로입니다. 특수도료로 600도에서 구워나온 색상으로 사용할수록 더 밝은 색상으로 변하는 특징이 있습니다. 실제 임실의 시골주택에 설치한 모습입니다. 소개해드린 난로 모두 매장에 전시되어 있으니 직접 보시고 싶으시다면 일진 보일러 벽난로를 찾아주세요.